ఇప్పుడు గురక అనేది పెద్ద సమస్య అయిపోయిందండి. అంటే ప్రపంచం మొత్తం ఇట్ ఈజ్ నాట్ ఓన్లీ ఇండియా. డెవలప్డ్ కంట్రీసు, డెవలపింగ్ కంట్రీసు, అన్‌డెవలప్డ్ కంట్రీస్ అన్నిట్లోనూ ఈ గురక అనేది చాలా సమస్యగా మారింది. ఈ గురక నుంచి చాలామందికి హెల్త్ మీద కూడా ప్రాబ్లమ్స్ పడుతున్నాయి అన్నమాట. హెల్త్ మీద ఎఫెక్ట్స్ పడుతున్నాయి. ఓల్డెన్ డేస్లో గురక అనేది సాధారణంగా ఓల్డ్ ఏజ్లో వచ్చే ఎల్డర్ పీపుల్లో సమస్య అనుకునేవాళ్ళు. దానివల్ల వాళ్ళకి ఎలాంటి నష్టం జరగకపోయినా చుట్టుపక్కల ఉన్న వాళ్ళకి నిద్ర డిస్టర్బ్ అయ్యేది. కానీ ఇవాళ ఈ గురక సమస్య పిల్లల్లోనూ, మధ్య వయసులోనూ, ఓల్డ్ ఏజ్లోనూ అందరిలోనూ ఉంటుంది. పిల్లల్లో వచ్చి మూల కారణం ఏంటంటే టాన్సిల్లు, ఎడినాయిడ్ హైపర్ట్రోఫీ. 15 సంవత్సరాలు దాటిన వాళ్ళలో మెయిన్ కారణం ఏంటంటే దీనికి ఒబేసిటీ, బాగా వెయిట్ ఎక్కువగా ఉండటం, ఫిజికల్ యాక్టివిటీ తగ్గటం. అంటే ఒబేసిటీ అండ్ ల్యాక్ ఆఫ్ ఫిజికల్ యాక్టివిటీ రెండు కూడా ఈ గురక సమస్యకి కారణాలు అవుతాయి అన్నమాట.